나 좋아해. 나도. 야. 뭐야? 크리스마스 이브잖아. 헐. 야! 잘 하고 있지? 저기 유리야. 나 사실은. 뭐? 뭐하는 중 너 이 새끼. 너 지금 제정신이야? 거기에. 네가 지금 어떤 계열 잡았는데 그만두고 싶대. 나랑 안 맞는 거 같아. 안 맞는 거. 너도 안 맞아서 그만뒀잖아. 그거랑 그거랑 같냐? 아 그럼 처음부터 하지 말든가. 그땐 몰랐지. 계속 하고 싶어 했으니까 당연히 잘 맞을 줄 알았어. 근데 막상 해보니까 다르더라고. 해보니까 안 거야. 뭘 선택해야 될지도 모르겠고 어디로 가야 될지도 모르겠고. 그냥 가보고 싶으면 가보고 가봤다가 아니면 다시 오면 그러면 안 돼. 그냥 가보고 싶으면 안 돼. 그냥 가보고 싶으면 안 돼. 그냥 가보고 싶으면 안 돼. 나랑 똑같이. 그래서 같이 가고 싶어. 너랑 같이. 우리 다 같이. 아. 우리가 다 같이? 그렇지. 니가 뭘 하든 난 니 편이다. 호유리. 그 소풍 때 말이야. 뭐? 그때 재밌었지? 그랬지. 넌 항상 그랬어. 나 대신 안 좋은 일이 다 당해줬어. 당연하다는 것처럼. 윤선아? 어? 먼저 가. 너 설마. 그렇지 그렇지. 잘한다. 아 진짜. 괜찮아? 그냥 놀래라. 사실은 니 부른 이. 나 때문에 생긴 건 아닌가. 걱정도 했었어. 좋아. 그런다 잘한다. 너 맞아. 너 좋아해. 나도. 좋아해. 아하. 꽤 오래 걸렸다. 잃을까 봐. 친구도. 잃을까 봐. 나도. 둘이. 그거해. 넓을까. 넓을까. 예를 들어. Liz Batman. 여름에 무거운 문제. 우리 분실. 우리 분실. 다음 영상에서 만나요